1 to 100లో ఎన్ని నైన్స్ ఉన్నాయి? ఇది తప్పు, నా వల్ల కాదు. చెప్పు, వాళ్ళందరిని అడుగుతానన్నావు. మ్యాథ్స్ ఇష్టం లేని సబ్జెక్ట్ కాబట్టి నేను మ్యాథ్స్ చెప్పను. మ్యాథ్సే చెప్పాలి, ఎన్ని ఉన్నాయో చెప్పాలి. ఇది ప్లస్ మైనస్ కాదు, అక్కడ ఎన్ని ఉన్నాయో అబ్జర్వ్ చేసి చెప్పమన్నా అంతే. ఒకటే 9 ఉంటుంది నాది కాదు. ఎందుకు ఇట్లా ఆడుకుంటున్నావు రాధిక నాతోని? 200లో ఎన్ని నెంబర్స్ నైన్స్? మనకి రాదు. ఎందుకు తెలు నన్ను నమ్మడానికి అంత ప్రాబ్లం నీకు? నువ్వు నిజంగానే క్వశ్చన్ అని అడుగుతున్నావా రాధిక? చెప్పేస్తా. 29. 29 ఓకే. ఎలాగో తెలుసా? అవును టిల్లు చెప్పు. చెప్పు. అంటే 10, 20, 30, 40, 50 అదొక కౌంట్. 91, 92, 93, 94 అదొక కౌంట్. అర్థం కాలా? నేను ఇది నీకు ఒక ఎక్స్ప్లెనేషన్ ఇస్తున్నా చూడు, అది సెకండ్ హైలైట్ ఆఫ్ ద నైట్. అది కానీ 10, 20, 30, 40 అదొకటి కౌంట్ ఉంది కదా. మీరు ఎన్ని చెప్పినా మ్యాథ్స్ నాకు అర్థం కాదు. ఓకే, కామెంట్స్ పెడతారులే మీకు, దాంట్లో చదువుకోండి. ఓకే, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ.